สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ มื้อนี้ทางช่องเสี่ยงยาพาเลาะก็มีแนวทางล่ะครับ จากปู่ขุนนะครับเด้อ ครับ เป็นจังได๋เนาะ คือยังสิร่ำรวยกันหมดทุกผู้ทุกคนอยู่กันนะครับเนาะ ครับ สำหรับตัวเลขของปู่ขุนครับ เข้าสองชุดสามชุดล่ะครับ สำหรับปู่ขุนนะครับเด้อ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตามครับ สำหรับปีใหม่นี้ครับ ปีใหม่เนาะ 67 แล้วครับ ปี 67 ครับ เพิ่นให้แนวทางมาเนาะครับเนาะ เป็นแนวทางจากปู่ขุนนะครับเด้อ ครับ สำหรับตัวเลขงามๆ ครับ เอามาต้อนมาฝากเอฟซีสู่ผู้สู่คนนะครับเด้อ เริ่มต้นใหม่ครับ ขอให้เดินทาง ผู้เดินทางไกลก็ขอให้ปลอดภัยนะครับเด้อ ครับ ผู้ใดทำกิจการหยังก็ขอให้เจริญรุ่งเรืองล่ะครับ ครับ สำหรับตัวเลขของปู่ขุนก็มาแล้วครับ ครับ ชุดต่องวดเนาะครับเนาะ ชุดต่องวดครับ งวดวันที่ 17 ล่ะครับ ครับ งวดวันที่ 17 เนาะครับเนาะ ครับ เอาตัวเลขไปเบิ่งนำกันครับ ตัวเลขงามๆ เด้อครับเด้อ สำหรับตัวเลขของปู่ขุนก็เป็นชุดต่องวดล่ะครับ ครับ ชุดเต็มของเพิ่นก็จะมีชุดเต็ม แล้วก็ชุดล็อกเงินล้านของปู่ขุนนะครับเด้อ ครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเนาะครับเนาะ สำหรับตัวเลขของปู่ขุนนะครับเด้อ ครับ เข้าไปเบิ่งตัวเลขงามๆ ครับ ตอนนี้ทางช่องเสี่ยงยาครับ เสี่ยงยาพาเลาะกันได้มาลงคลิปแล้วครับ ตอนนี้เนาะ ครับ เอาบรรยากาศงามๆ มาฝากครับ อยู่ทุ่งไฮ่ทุ่งนาล่ะครับ ครับ ครับ สำหรับชุดเซียนนอนนาก็สิได้ไปขอเพิ่นละบาดนี้ครับ เนาะครับเนาะ ครับ เข้าไปเบิ่งตัวเลขนำกันเนาะครับเนาะ บาดนี้ ครับ นี่ก็เป็นชุดเต็มของปู่ขุนนะครับเนาะ เป็นชุดเต็มของปู่ขุนครับ งวดที่แล้วล่ะครับ งวดวันที่ 30 มกราล่ะครับ 30 ธันวาเนาะครับเนาะ 30 ธันวา 66 ล่ะครับ อันนี้เป็นตั้งแต่ปีกายพุ้นล่ะครับ ครับ ครับ ผู้ใดเข้ามาเบิ่งแล้วก็สิเห็นเนาะครับเนาะ สำหรับตัวเลข เพิ่นให้มาก็มี 7 มี 4 มี 1 มี 8 มี 5 มี 2 เนาะครับเนาะ สำหรับตัวเลขเพิ่นเดินมาจั่งซี้ครับ ก็มันหลายตัวก็จริงครับ เฮามาจับเอาเป็นคู่เป็นคู่ครับ ถ้าเลขวิ่งสำนักใดมาดี เฮาก็เอา คันหลัก 8 มา เฮาก็เอาหลัก 8 85 มันจับมา 85 82 89 ก็เข้า 89 ตัวเพิ่นกลมแล้วครับ ครับ สำหรับตัวเลขเนาะครับเนาะ ก็จับ 4 มาครับ เพิ่นจับ 5 มาก็ 52 59 ครับ ก็บ่ถึงเนาะครับเนาะ ก็หลุดไปครับ สำหรับเลขบน แต่ว่าเลขล่างก็เข้าเต็มๆ แล้วครับ อันนี้เป็นชุดเต็มของเพิ่นนะครับเด้อ ครับ ขอเน้นย้ำ บางท่านก็สิได้ว่า แม่นแล้วก็ของปู่เพิ่นส่งมาหลายเนาะ ก็สิเข้า แม่นอยู่ครับ มันก็เข้าก็จริงอยู่ แต่ว่าคันบ่แม่นอีหลีก็บ่ถือว่าเพิ่นบ่ปล่อยมาครับ อันนี้ก็ถือยืนยันเนาะครับเนาะ ว่ามันจับมาหลัก 8 85 82 89 ก็เข้า 89 เต็มๆ ครับ เอาแค่นี้ครับ เนาะ มาเบิ่งตามต่องวดของเพิ่นครับ ชุดนี้เป็นชุดต่องวดของปู่ขุนนะครับเด้อ ครับ เอาตัวเลขมาฝากครับ ชุดต่องวดนะครับเนาะ แต่วันที่ 17 แหละครับ วันที่ 17 มกราเนาะครับเนาะ ครับ ต่องวดนะครับเด้อ ครับ ต่องวดครับ สำหรับปู่ขุนก็ต่องวดก็ 17 มค นะครับ 67 แล้วครับ บัดนี้ 67 เนาะครับ ครับ สำหรับเลขปู่ขุนครับ เพิ่นก็บ่ได้หลายตัวแล้วครับ เพิ่นเอามาได้น้อยครับ มกราเด้อครับเด้อครับ ชุดต่องวดปู่ขุนก็ เลขของปู่ขุนก็มีบนล่างแหละครับ บนล่างเนาะครับเนาะ เพิ่นสิจับคู่แนวนี้ของเพิ่นครับ เลขวินเลขเคียงของเพิ่นก็ 0 1 015 7 8 9 ครับ นี่เป็นเลขวิน เราเอาไปวินไปรูดนะครับเด้อ 015 789 ครับ สำหรับเลขวิ่ง เลขรูดของเพิ่นครับ วิ่ง วิ่งรูดเลยครับ งวดนี้ครับ เพิ่นให้ 7 กับ 0 เหรอครับ ครับ สำหรับเลขวิ่งเลขรูดของเพิ่นเนาะครับ บนล่างเลยครับ ครับ ผมมา 0 ครับ จับคู่มีทั้งหมดอยู่จักคู่แล้วนี่ เจ็ดคู่ครับ มีทั้งหมดเลขเจ็ดคู่ครับ สำหรับปู่ขุนครับ เลขสองตัวครับ เลขสองตัว ปู่ขุนจับคู่มาให้ก็มีอยู่ 18 18 18 19 50 ครับ 18 19 ครับ ชุดต่องวดนะครับเด้อ เน้นย้ำ 50 59 70 70 90 90 97 ครับ มีอยู่แค่นี้ครับ สำหรับเลขของปู่ขุน อันนี้เป็นชุดเต็มครับ ชุดต่องวดของเพิ่นครับ ชุดต่องวดครับ 18 19 50 59 70 90 97 ครับ เก้ามาแล้วครับเนาะ งวดนี้ครับ สำหรับเลขสามตัว ปู่ขุนก็ให้มาห้าคู่ครับ ทั้งหมดเพิ่นให้มาห้าคู่ก็เป็นสไตล์ของเพิ่นเนาะครับเนาะ ครับ 5 7 0 9 7 0 5 9 0 5 9 0 5 9 7 ครับ ครับ อันนี้เป็นของปู่ขุนนะครับเด้อ ชุดต่องวดของเพิ่น ปู่ขุนพารวยล่ะครับ ครับ กลมก็เดี๋ยวกลมให้เบิ่งเนาะครับเนาะ มีตัวใดแน่เพิ่นกลมมา ก็มี 0 ล่ะครับ สำหรับเลขวิ่งของเพิ่น กลม 0 ล่ะครับ 8 18 กลม 18 70 กลม 70 สามตัวก็ 570 ครับ 570 นะครับเด้อ เอาไปพิจารณาเบิ่งครับ 970 เอาครับ ครับ มางามอยู่ครับ สำหรับงวดนี้เนาะครับ ปีใหม่แล้ว ต้อนรับปีใหม่ เอามาต้อนมาฝากเอฟซีทุกผู้ทุกคนนะครับเด้อ ครับ ก็อย่าลืมนะครับเด้อ ผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ทางช่องเสี่ยงหยาพาเลาะครับ ก็เป็นปี 67 แล้วครับ ครับ งวดวันที่ 17 แล้วครับ วันที่ 17 บนล่างเพิ่นให้ 0 เลขวินเลขเคียงของเพิ่น 015789 ครับ วิ่งรูด 7 กับ 0 แหละครับ 7 กับ 0 เนาะครับ กลมมาให้กับ 18 70 นะครับ 19 50 59 กับ 09 97 นะครับ เป็นตัวรองเนาะครับเนาะ ครับ ครับ แคปหน้าจอไว้เด้อครับเด้อ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ ทางช่องเสี่ยงยาพาเลาะนำเสนอมาครับ ทางปู่ขุนส่งมาให้แล้วครับ ครับ ใหม่ๆ ครับ สำหรับช่องเสี่ยงยาพาเลาะก็เพิ่งได้ออกมาคลิปแรกแหละครับ คลิปต่องวดของปู่ขุนแหละครับ ครับ เอาไปจับไปบายเบิ่งเด้อครับเด้อ ครับ ครับ สำหรับผู้มักครับ ผู้ขัดก็ผ่านครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ ตัวเลขมาต้อนมาฝากครับ งามๆ ครับ งวดวันที่ 17 นะครับเด้อ เน้นย้ำครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายแล้วครับ ครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้ก็สวัสดีครับ